안녕하세요. 니꺼레 엄마표 영어 동화책 맘대로 터. 예, 오늘은 무슨 주제로 바로 시작할까요? 예, sounds. 와, sounds 실제 생활할 때 많이 나는 소리인데요. 우린 사실 영어로 어떻게 하는지 몰라요. 우리말은 알지만 우리 동화책에 읽을 때 한글 동화책도 효과음 굉장히 중요하잖아요. 그런 것처럼 영어책을 읽어줄 때도 사운드가 아주 중요하고 아이들한테 조금 더 실감 있게 읽어주려면 영어로 사운드를 좀 영어책 읽으면서 한국말 사운드 넣기엔 좀 부조화스럽잖아요. 그래서 좀 더 영어스러운 표현으로 영어 말을 하면서 영어 사운드까지 실생활에 동물 소리도 있고 예, 실생활 소리도 있는데요. 자 보세요. 엄청 많죠? 제가 오늘 좀 중요하다고 생각하면 중요한 그렇지만 효과음은 어디서나 중요한 거잖아요. 그래서 준비해봤는데요. 참 도움이 되실 것 같아요. 전 진짜 많이 도움이 됐거든요. 그래서 준비해봤습니다. 어떤 것이 있을까요? 예, 우리 철서 퐁당 굉장히 많이 쓰죠. 퐁당 막 다 쓰는데 어떻게 해요? 예, 철석은 후쉬 스와시 하시고요. 예, 갈대가 흔들리는 것도 스위시 스와시 하고요. 물이 철석하는 것도 스위시 스와시입니다. 그리고 퐁당 너무 잘 아시죠? 요즘은 스플래시 스폴리시 모음 바꿔서도 많이 합니다. 스플래시 정말 많이 써줍니다. 동화책 읽을 때 산들산들 러슬. 예, 있긴 한데, 참, 요거는 못 써줬던 것 같아요. 러슬. 예, 한번 써줘 보세요. 또, 딸랑딸랑, 우리 저번에 딸랑이가 뭐였나요? 똑같아요. 레틀. 예, 딸랑이도 레틀이었죠. 소리랑, 예, 똑같네요. 그래서, 딸랑이, 레틀. 딸랑딸랑, 레틀. 예, 써주시고요. 휘. 우쉬. 예. 그 다음, 살금살금? 우리 많이 아시죠? 어떻게 해요? 까치발 쓰는 거? 팁토라고 합니다. 조용히 얘기해 주셔야죠? 살금살금 가는 거니까. 팁토. 예, 아기랑 동화책 읽으면서 해보세요. 우르르 쾅! 이번에는 번개치네요. 우르르 쾅! 붐! 예, 소리 엄마 실감 있게 붐 이렇게 합니다. 예, 글씨체가 좀 바뀌겠죠. 아, 꿀꺽 걸. 이 소리예요. 걸 이렇게 많이 내주세요. 걸 이렇게 했어요 저는. 뒤뚱 우리가 뒤뚱 위들와들 우리도 뒤뚱 이렇게 모음 바꾸듯이 얘네도 위들와들 이렇게 모음을 바꾸거든요. 예, 그래서 위들와들 예, 많이 해고요. 뒤뚱 쾅 또 있네요. 예, 이건 잘 아시겠어요. 뱅뱅 따르릉 이것도 전화할 때도 자전거도 링링 예, 많이 해주시죠. 드렁 예, 이거 우리는 드렁 그러지만 즈즈 이렇게 하죠. 코 골 때 snore 똑딱똑딱 이거 많이 아시네요. 틱탁 예, 틱톡 아니면 틱탁 하셔도 되고요. 반짝반짝 더 잘하시네요. Twinkle little star 나오니까요. 반짝반짝 많이 노래해 주시고요. 꼼지락 어우 중요하죠. 귀여운 아기 귀여운 동물 꼼지락 많이 나와요. 동물책에도 위글 애기책에도 위글 예. 어떠신가요? 전 이거 이렇게 딱 정리해 놓으니까 너무 좋던데요. 여러분에게 도움이 많이 되시길 바랍니다. 다음 나갑니다. 이번에는 베이비 애니멀 사운드입니다. 예, 책 읽어줄 때 효과음 꼭 들어가야 되죠. 홀스 이번에는 사운드도 뒤에 나오는데요. 홀스, 베이비 홀스, 홀스, 어미, 아들스하고 베이비는 어떻게 갈까요? 홀스? 뭐라 그래요? 번개 막 치네요. 예. 바로 홀스는 foal. 우리 잘 안 들어봤어요. foal. 근데 애기 동화책에 foal 나오니까 알아두시면 좋겠네요. 피그는 piglet. 예, 정말 많이 나오죠. baby piglet. 그 다음에 cow, calf. 우리 잘 안 나오는 것 같은데 의외로 송아지 뭐예요?
calf. L이 묵음입니다. 소리 나지 않아요. calf. calf 아니에요. 예. owl? 예. 자주 나오죠? owlet. pig, piglet. owl, owlet. 똑같네요. let 붙여서. bird, 뭐라고 부를까요? 새끼 bird. baby bird라고 그냥 하기도 하고요. birdie, 귀엽게 부릅니다. 그 다음, kangaroo, koala, 오스트레일리아에서만 사는 거 뭐라고 불러요? 새끼는 joy. 예, 책도 있는데요. joy. 그리고 lion, bear, wolf, tiger 다 똑같답니다. 이런 거 뭐라고 쓰나요? 새끼들은? 네, cub이라고 씁니다. cub. 예, baby cub, baby bear, cub, baby wolf, cub. 다 알아두시면 cub나 새끼구나 라고 알아두시면 되겠죠? eaglet 뭐라고 해요? 예, eaglet. 예, 아까 똑같네요. let 붙이는 게 몇 개 있죠? eaglet. 독수리. 그 다음에 goat. goat는 뭘까요? 사람하고 똑같아요. kid. 예, 우리도 kid라고 하잖아요. 그래서 seven goats 있잖아요. 엄마 goat와 seven kids 있잖아요. 예, 제목 갑자기 생각이 안 나는데 다음에 소개해 드릴게요. sheep은 뭐라고 하나요? baby sheep. lamb. 예. 그 다음 goose. goose는 뭐라고 그럴까요? 새끼 baby. gosling. 좀 특이하네요. 예, gosling이라고 그래요. goose, gosling. 헨리 페니에서 나오는데요. 다음에 이 책도 소개해드리고 싶어요. duck. 또 우리 많이 나오죠? 덕은? duckling. 예. ing 써서 ling 써서 하는 것도 많네요. gosling, duckling. 예. 기본으로 알아들. 예. 다음으로 rooster hen. rooster는 스쿼시고 hen은 암컷이죠. 예. 새끼는 어떻게 뭐라고 할까요? 예, 아시죠? 바로 chick. 예, chick이라고 합니다. 삐삐 chick. frog는요? 위에서 맞으면 froglet 또는 예, froglet은 다 자라서 조금 어미보다 작은 froglet이고요. baby는 tadpole이라는 것도 올챙이 알아두시면 좋겠네요. froglet 같이 알아두세요. 예, 도움이 되시나요? 다음으로 가볼까요? animal sounds. 예, 이제 효과음에 animal sounds 빠질 수 없죠. cat 어떻게 해요? 고양이. 다 하시네요. 이거는 많이 하시니까 우리말하고도 비슷하네요. 하시고요. 미야오 많이 해주셨네요. 도둑고양이 동네에 많이 다니니까요. 그 다음에 dog는 다 아시죠? 큰 dog는 뽀! 이렇게 하고 이렇게 합니다. 상황에 맞게 써주시고요. 그냥 편한 대로 써주세요. 카우는 어떻게 할까요? 저 엄청 많이 했던 것 같아요. 카우. 예. 저, 비슷하죠. 아울? 어떻게 해요? 예, 자주 현명한 동물, 아울. 아울 많이 나와서 이것도 좀 많이 했어요. 효과음으로. bird. 어떻게 해요? 우리 트위터도 있지만, chirp, chirp. 예, 삐삐 아니고, chirp, chirp. 예, 이렇게 해주세요. 그 다음에, mouse. 이거 동사로도 쓰이는데요. squeak, 찍찍거리는 소리예요. 마룻바닥 찍찍 또 이 squeak 이거고요. 쥐가 하는 소리도 squeak. 예, 우리가 뭐 찍찍거린다 할 때 스킥 동사로도 많이 쓰이는 단어니까 꼭 알아두세요. 효과음 스킥 많이 했네요. 라이언 어떻게 돼요? 소리는 roar. 예, 동사로도 이것도 쓰이죠. roar. 소리를 예, 동사로 쓴 겁니다. roar 이렇게도 하시고요. 무섭게 할 때. 그리고 스네이크 어떻게 내요? 우리 슬리들 이렇게 가는 거죠. 예. 그 다음에 goat 마마 10이랑 비슷하네요. 조금만 몸 앞에만 달라서 빠 마마
봐, 따. 많이 했어요. wolf. 아우! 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 이것도 좀 했는데, 예. dog. 어떻게 가요? 꽉꽉. 너무 잘하시니까. 루스터, 스쿼시 내죠? 꼬꼬루루루! 저 이것도 많이 했어요. 꼬꼬루루루! 신기해갖고 아이에게 많이 사용했던 것 같고요. 예, 꼬꼬루루루! 한번 사용해줘 보세요. hen, 클락클락, 클락클락. 예, hen은 암컷이죠. 클락클락, 클락클락. 예, 루스트랑 다르니까. 그리고 칙은 어떻게 해요? 아, 삐삐. 엄마랑 칙이랑 같이 나오면 많이 나오니까 클락클락, 삐삐, 삐삐. 이렇게 같이 많이 해주세요. horse는 어떻게 해요? 네, 네. 비슷한가요? 예, 엄마 효과음에 따라 아이들 재미도 달라지니까 꼭 한번 사용해 보세요. 애니멀 사운드. 예. 예, 애니멀 하우스. 치킨은 쿱이라고 하고요. 치킨 쿱. cow, shed, horse, stable, sheep pen, pig, pigsty, rabbit, hutch. animal, all animal은 barn에 살죠. 예, 참고로 알아두시고요. 예, how was it? 아, 여기까지 저 이거 꼭 해드리고 싶었어요. 왜냐면 효과음이 너무 중요하기 때문에 재밌게 읽는 동화책을 위해서요. 오케이, 구독 꼭 해주시고요. 저 매일매일 동화책 한 편, 엄마표, 매일 영어, 그러니까 Daily Baby English 해가지고 클 때 베이비뿐만 아니라 커가는 과정에서 할 수 있는 실생활 용어 회화도 꼭 같이 들어주세요. 꼭 구독해 주시고요. 바이바이. See you tomorrow.